హలో ఫ్రెండ్స్, వెల్కమ్ టు మల్టీ ట్యాబ్. ఈ వీడియోలో మనం ప్రాఫిట్ అండ్ లాస్ పైన ప్రాబ్లమ్స్ అయితే చేద్దామా. ఇది ప్రాబ్లం నెంబర్ 1. ఏ షాప్ కీపర్ సోల్డ్ అన్ ఆర్టికల్ ఫర్ 2500 రూపీస్. ఇఫ్ ద కాస్ట్ ప్రైస్ ఆఫ్ ద ఆర్టికల్ ఈస్ 2000, ఫైండ్ ద ప్రాఫిట్ పర్సంటేజ్. సో మనకి వాళ్ళు సెల్లింగ్ ప్రైస్ ఇచ్చాడు. సోల్డ్ అట్ అన్ ఆర్టికల్ ఫర్ 2500 అన్నాడు అంటే అర్థం ఏంటి? సెల్లింగ్ ప్రైస్ 2500. నెక్స్ట్, ఇఫ్ ద కాస్ట్ ప్రైస్ ఆఫ్ ద ఆర్టికల్ ఈస్ 2000 అంటున్నాడు. సో మనకి కాస్ట్ ప్రైస్ 2000 రూపీస్ ఇచ్చాడు. ఫైండ్ ద ప్రాఫిట్ పర్సెంట్ అంటున్నాడు. సో ప్రాఫిట్ పర్సెంటేజ్కి ఫార్ములా ఏంటి? ప్రాఫిట్ బై కాస్ట్ ప్రైస్ ఇంటూ 100. మనకి ప్రాఫిట్ అంటే ఏం చేయాలి? సెల్లింగ్ ప్రైస్ మైనస్ కాస్ట్ ప్రైస్ చేయాలి. అంటే 2500లోంచి ఈ 2000ని మైనస్ చేసేసుకోవాలి. బై కాస్ట్ ప్రైస్ అంటే 2000 ఉంది మనకి, ఇంటూ 100. అప్పుడు మనకి 2500 మైనస్ 2000 అంటే 500 వస్తుంది. బై 2000 ఇంటూ 100. ఇక్కడే క్యాన్సిల్ చేసేసుకోవచ్చు. ఈ 2 zeros ఈ 2 zeros, ఈ 1 0 ఈ 1 0 క్యాన్సిల్ చేస్తా. 2 1 2 25 టైమ్స్ పోతుంది. సో 25% అనేది మనకు వచ్చిన ప్రాఫిట్. నెక్స్ట్, ఇది ప్రాఫిట్ పర్సంటేజ్ ఈజ్ 25. క్వశ్చన్ నెంబర్ 2కి వెళ్ళిపోదాం ఇప్పుడు. A man purchases a TV for rupees 8000 and sells it at 10% loss. What is the selling price of the TV అంట. ఒక మ్యాన్ పర్చేజ్ టీవీ ఫర్ 8000 అంటున్నాడు. సో కాస్ట్ ప్రైస్ ఇచ్చాడనమాట. కాస్ట్ ప్రైస్ ఈజ్ 8000 అండ్ సెల్స్ ఇట్ అట్ 10% లాస్. 10% లాస్ వచ్చిందంట. ఆయన అమ్మితే ఎంత? 10% లాస్ అయితే వాట్ ఈస్ ద సెల్లింగ్ ప్రైస్? 10% లాస్ వస్తే మరి ఎంతకు అమ్మాడు? 8000 పెట్టి ఐటమ్ని కొనుక్కుంటే టీవీని ఎన్ని రూపీస్కి సెల్లింగ్ ప్రైస్ ఉంటే అంటే ఎన్ని రూపాయలకు అమ్మితే కనుక అతనికి 10% లాస్ అవుతుంది అంటున్నాడు. సో మనకి సెల్లింగ్ ప్రైస్ కావాలి అంటే 100 మైనస్ లాస్ పర్సంటేజ్ బై 100 ఇంటూ కాస్ట్ ప్రైస్ రాసుకోవాలి. 100 మైనస్ మనకి ఎంత వచ్చింది? లాస్ పర్సంటేజ్ 10 ఇచ్చాడు. బై 100 ఇంటూ కాస్ట్ ప్రైస్ ఎంత? 8000. సో ఈ 2 zeros ఈ 2 zeros క్యాన్సిల్ చేస్తా. 100 మైనస్ 10 అంటే 90. ఇక్కడ ఒక 80 ఉంది. సో 9 8 72. పక్కన 2 zeros అయితే రాసేసుకోవాలి. ఇది మనకి సెల్లింగ్ ప్రైస్. 8000 రూపీస్ పెట్టి కొనుక్కొని 7200కి అమ్మేస్తే అతనికి 10% లాస్ వస్తుంది అనమాట. అంటే 800 రూపీస్. ఈ 10% లాస్ అనేది 800 రూపీస్. Next problem number is 3. Ramesh bought a chair for 1540 rupees and sold it to Suresh. If Ramesh had earned a profit of 25%, find the selling price of the chair అంటున్నాడు. రమేష్ 1540 రూపీస్ పెట్టి ఒక చైర్ కొనుక్కున్నాడు. అండ్ సోల్డ్ ఇట్ టు సురేష్. తర్వాత దాన్ని ఏం చేస్తాడు? సురేష్కి అమ్మేసిండు. అయితే రమేష్ 1540 పెట్టి కొనుక్కున్నాడు కదా. సురేష్కి అమ్మేటప్పుడు 25% లాభం ప్రాఫిట్ వచ్చేలాగా అమ్మితే మరి అతను అమ్మిన రేట్ ఎంత అంటున్నాడు? సెల్లింగ్ ప్రైస్ అంటున్నాడు. ఎంతకు అమ్మితే 25% లాభం వస్తుంది అతను కొన్న రేట్ పైన అని అడుగుతున్నాడు. అప్పుడు మనకేమి ఇచ్చాడు? ఫస్ట్ కాస్ట్ ప్రైస్ ఎంత? అతను కొనుక్కున్నది 1540 రూపీస్, రైట్? ప్రాఫిట్ ఎంత రావాలి అంటే అతనికి అంటే 25% ప్రాఫిట్ వచ్చేలాగా అమ్మమంటున్నాడు. అప్పుడు మనకి సెల్లింగ్ ప్రైస్ కనుక్కోమని అడుగుతున్నాడు. అప్పుడు సెల్లింగ్ ప్రైస్ అంటే 100 మీద ఈ ప్రాఫిట్ ఎంత? 25% కదా. సో ఇలా రాసేసుకోండి. ప్రాఫిట్ పర్సెంట్ బై 100 ఇంటూ కాస్ట్ ప్రైస్ వస్తుంది అనమాట. 100 ప్లస్ ఎంత వచ్చింది మనకి? 25% బై 100 ఇంటూ కాస్ట్ ప్రైస్ ఎంత అన్నాడు మనకి? 1540 అని వాళ్ళే చెప్తున్నారు. సో 100కి 25 యాడ్ చేస్తే ఈ 0 ఇక్కడ క్యాన్సిల్ చేస్తాను. 100కి 25 యాడ్ చేస్తే మనకి 125 బై 10 ఇంటూ 154 వచ్చింది. 2 5 10, 2 7 14, ఇంకొక 7 ఉంది అంటే 77. 5 1 5 2 5 5. సో మనకేమొచ్చిందంటే 25 ఇంటూ 77 వచ్చింది. సో నేను ఇలా ఇంటూ చేస్తా. ఒక 19
25 అయితే వచ్చింది. ఇది సెల్లింగ్ ప్రైస్ అవుతుంది అనమాట. నెక్స్ట్ ప్రాబ్లం నెంబర్ 4కి అయితే వెళ్ళిపోదామా. A shopkeeper purchases a table and sells it for rupees 4,200. If he incurs a loss of 20%, find the cost price of the table. ఒక షాప్ అతను ఏం చేశాడంటే కొంత డబ్బులు పెట్టి ఒకటి కొనుక్కున్నాడు, టేబుల్ని కొనుక్కొని మళ్ళీ అమ్మేసిండు అనమాట. అయితే అమ్మినప్పుడు అతనికి 20% లాస్ వచ్చింది. అమ్మిన రేట్ వచ్చేసి 4,200. అయితే ఎంత కొనుక్కున్నాడు అతను, కొన్ని డబ్బులు పెట్టి కొనుక్కొని అమ్మితే 20% లాస్ వచ్చింది. మరి ఎన్ని డబ్బులు పెట్టి కొనుక్కున్నాడు అంటుండు, మనకు అమ్మిన ధర ఇచ్చాడు, దట్ ఈజ్ సెల్లింగ్ ప్రైస్ ఇచ్చాడు. సెల్లింగ్ ప్రైస్ ఈజ్ 4,200కి అమ్మినాము, లాస్ ఎంత వచ్చిందంటే 20%. మరి కాస్ట్ ప్రైస్ ఎంత అంటున్నాడు, ఎంత కొనుక్కొని 4,200కి అమ్మితే కనుక 20% నష్టం వస్తుంది అని అడుగుతున్నాడు. అప్పుడు మనకి కాస్ట్ ప్రైస్కి ఫార్ములా ఏంటి, 100/100 మైనస్ లాస్ పర్సంటేజ్ ఇంటూ సెల్లింగ్ ప్రైస్. ఇక్కడ సెల్లింగ్ ప్రైస్ వచ్చేస్తుంది. ఇంతకుముందుకేమో సెల్లింగ్ ప్రైస్ అడిగినప్పుడు ఇది పైన వచ్చింది, ఇది కింద రాసుకున్నాము, ఇక్కడ కాస్ట్ ప్రైస్ రాసాము. ఇప్పుడేమో కాస్ట్ ప్రైస్ కనుక్కుంటున్నాం కాబట్టి ఇది రివర్స్ అయింది ఫ్రాక్షన్, ఇక్కడ సెల్లింగ్ ప్రైస్ వచ్చేసింది కాస్ట్ ఉండాల్సిన దగ్గర. సో 100/100 మైనస్ లాస్ ఎంత మనకి 20 అంటున్నాడు, ఇంటూ సెల్లింగ్ ప్రైస్ అంటే 4,200. దట్ ఈజ్ 100/100 మైనస్ 20 అంటే 80 ఇంటూ 4,200. ఈ 0 క్యాన్సిల్ చేసేస్తాను నేను. అప్పుడు ఇంకేమైనా క్యాన్సిల్ అవుతాయేమో చెక్ చేస్తామా. 2 4 2 2 2 1. నెక్స్ట్ 4 టేబుల్ 4 1 4 5 20 4 2 8 20 ఉంటుంది. ఇంకా 4 5 మనకేమొచ్చింది 5 2 5. ఇక్కడ ఒక 0 ఉంది, 5,250 అనమాట కాస్ట్ ప్రైస్ ఆఫ్ ద టేబుల్. నెక్స్ట్ ప్రాబ్లం నెంబర్ 5కి వెళ్ళిపోదాం. సురేష్ బాట్ ఏ సెల్ ఫోన్ ఫ్రమ్ ఏ షాప్. ఇఫ్ హీ సెల్స్ ఇట్ అట్ rupees 8,400 టు మహేష్ అండ్ ఎర్న్స్ ఏ ప్రాఫిట్ ఆఫ్ 12%. ఫైండ్ ద ప్రైస్ అట్ విచ్ సురేష్ బాట్ ద సెల్ ఫోన్. సురేష్ ఒక సెల్ ఫోన్ కొనుక్కున్నాడు, షాప్లో నుంచి ఒక సెల్ ఫోన్ కొనుక్కున్నాడు. అయితే ఏం చేసిండంటే అది మళ్ళీ వేరే అతనికి అమ్మేసిండు, మహేష్కి. ఎంతకు అమ్మాడంటే 8,400 రూపీస్కి అమ్మేసిండు. అమ్మినప్పుడు అతనికి కొంచెం ప్రాఫిట్ వచ్చింది. ఆయన అంటే ప్రాఫిట్ వచ్చింది అంటే మీనింగ్ ఏంది, అతను కొనుక్కున్న దానికన్నా అమ్మింది ఎక్కువ డబ్బులు పెట్టి ఎక్కువ కమ్ముకుండు. ఎంత ప్రాఫిట్ అంటే 12%. ఫైండ్ ద ప్రైస్ అట్ విచ్ సురేష్ బాట్ ద సెల్ ఫోన్. సురేష్ కొనుక్కున్నది ఎంత, కాస్ట్ ప్రైస్ కనుక్కోమని అడుగుతున్నాడు. సో మనకి ఏమి ఇచ్చాడు, సెల్స్ అన్నాడంటే సెల్లింగ్ ప్రైస్ ఇచ్చాడు, దట్ ఈస్ 8,400 ఇచ్చారు. ప్రాఫిట్ పర్సంటేజ్ కూడా ఇచ్చాడు 12%. సురేష్ ఒక షాప్లోకి వెళ్ళి కొన్ని డబ్బులు పెట్టి సెల్ ఫోన్ కొనుక్కున్నాడు, అది 8,400కి అమ్మేస్తే అతనికి లాభం 12% వచ్చింది. మరి అతని షాప్ నుంచి కొనుక్కున్నప్పుడు ఎంత రేట్ పడింది అతనికి కొనుక్కున్న ధర అంటున్నాడు. సో మనం కనుక్కోమన్నది ఏంటి అంటే కాస్ట్ ప్రైస్. కాస్ట్ ప్రైస్ ఈజ్ 100/100 ప్లస్ ప్రాఫిట్ వచ్చింది కాబట్టి ప్లస్ రాసుకోవాలి, లాస్ వస్తే మైనస్ రాసేస్తాం ఇక్కడ అంతే. 100 ప్లస్ ప్రాఫిట్ పర్సంటేజ్ ఇంటూ సెల్లింగ్ ప్రైస్ 100/100 ప్లస్ ప్రాఫిట్ ఎంత పర్సంటేజ్ వచ్చింది 12 ఇంటూ సెల్లింగ్ ప్రైస్ అంటే 8,400. దట్ ఈస్ 100/112 ఇంటూ 8,400. అప్పుడు మనకి క్యాన్సిలేషన్ ఏమైనా అవుతుందేమో చెక్ చేసేసుకుందాం. 4 టేబుల్ 4 2 4 1 zeros. ఇక్కడ 4 2 8 32 అంటే 4 8 టైమ్స్ పోతుంది. 7 4 7 3. సో మనకేం మిగిలింది 300. ఇంకొక ఇక్కడ 100/4 ఉంది, ఇది 2 టైమ్స్ పోతే ఇది 150, మళ్ళీ 2 టైమ్స్ పోతే 75. 7,500 అయితే వచ్చింది కాస్ట్ ప్రైస్. నెక్స్ట్ ప్రాబ్లం నెంబర్ వచ్చేసి 6. A shopkeeper bought a watch for
1200 rupees. At which price should he sell the watch to earn a profit of 25%? ఒక షాప్ అతను 1200 పెట్టి వాచ్ కొనుక్కున్నాడు. అయితే అతనికి 25% లాభం ప్రాఫిట్ వచ్చేలాగా ఉండాలనుకుంటే అతను ఎంతగా వాచ్ అమ్మాలంటుండు. 1200 పెట్టి కొన్నాను షాప్లో, అది కస్టమర్స్కి సేల్ చేయాలి. అయితే 25% ప్రాఫిట్ ఉండేలాగా సేల్ చేసుకోమంటున్నా. అయితే ఏ రేటుకి అమ్మితే 25% ప్రాఫిట్ వస్తుందో కనుక్కోమంటున్నాడు. మనకేమి ఇచ్చాడంటే కాస్ట్ ప్రైస్ ఇచ్చాడు. సో కాస్ట్ ప్రైస్ ఎంత? 1200 ఇచ్చాడు. ప్రాఫిట్ పర్సంటేజ్ 25% ఇచ్చాడు. సెల్లింగ్ ప్రైస్ని కనుక్కోమంటున్నాడు. కాబట్టి సెల్లింగ్ ప్రైస్కి ఫార్ములా ఏంటి అంటే 100 ప్లస్ ప్రాఫిట్ పర్సంటేజ్ బై 100 ఇంటూ కాస్ట్ ప్రైస్. సో 100 ప్లస్ ఎంత ప్రాఫిట్ వచ్చింది? 25% బై 100 ఇంటూ కాస్ట్ ప్రైస్ ఎంత అన్నాము? 1200. 100కి 25 యాడ్ చేస్తే 125 బై 100 ఇంటూ 1200. సో 25 4 టైమ్స్ పోతుంది, ఇక్కడ 25 5 టైమ్స్ పోతుంది. 4 1 4 3 టైమ్స్. సో మనకేముంది 5 ఇంటూ 3. ఈ 5 3 చేస్తే 5 3 15, పక్కన 2 zeros. మనకేమొచ్చింది? సెల్లింగ్ ప్రైస్ ఈజ్ 1500 rupees.